This is Lalita from Lalita Talks 99 YouTube channel. Welcome to Big Boss Season 8 Teluguకు సంబంధించి 27th September 2024 జరిగినటువంటి హోల్ ఎపిసోడ్ హోల్ డే లైవ్ కానివ్వండి, ఈవినింగ్ ప్రసారమైన అంటే నైట్ ప్రసారమైనట్టు 1 hour ప్రోగ్రామ్ కానివ్వండి, టోటల్ మొత్తానికి కలిపి ఒక 10-15 minutesలో మీకు ఎక్స్ప్లెయిన్ చేయడానికి, అంటే నేను చూసింది నేను అనుకున్న విషయాన్ని మీకు ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తానండి. సో మనకి ప్రోగ్రామ్ స్టార్ట్ అయ్యేటప్పటికి ఏమవుద్దంటే మన విష్ణు వచ్చి పృథ్వీకి ఏదో దెబ్బ తగిలిందని టించర్ ఏదో రాయడానికి ట్రై చేస్తుంది, ఏదో పూస్తుంటుంది అనమాట. సో ఆ విషయం మీద ప్రేరణ సీత ఇద్దరు కలిసి మన విష్ణుకి ఏదో కొంచెం అంటే ఫ్రెండ్షిప్ బాండేజ్ వాళ్ళది బాగుంది కదా, అది మనకి ఇక్కడ కొంచెం ఈ రోజు ఎపిసోడ్లో మనకి అనిపించింది అంటే వాళ్ళ ఫ్రెండ్షిప్ బాండేజ్ కొంచెం మనకి బాగా అనిపిస్తుంది అనమాట. సో వాళ్ళు విష్ణుకి చెప్పడానికి ట్రై చేస్తుంటే, ఎందుకంటే అది కొంచెం ఎటు వెళ్తుందో, నీకు గేమ్ ప్లాన్ నీ గేమ్కి ఏమైనా ఎఫెక్ట్ అవుతుందేమో, నువ్వు కొంచెం డిస్ట్రాక్ట్ అవుతున్నావు, మనం వచ్చింది ప్రోగ్రామ్ కోసము, అంటే ఈ బిగ్ బాస్ షోలో మనము 3 months ఉండటానికి కోసం వచ్చాము, నువ్వు కొద్దిగా డిస్ట్రాక్ట్ అయితే మళ్ళీ నీకేమైనా నీ గేమ్కి ఎఫెక్ట్ అవ్వచ్చేమో అన్న ఉద్దేశంతో వాళ్ళు చెప్పడానికి ట్రై చేస్తారు. కానీ విష్ణు ఎందుకో అంత విల్లింగ్గా ఉండదు, రిసీవ్ చేసుకోవడానికి ఆమె ఇష్టపడదు అనమాట వాళ్ళు చెప్తున్న విషయాల్ని. నాకు తెలుసులేండి, నా పర్సనల్ థింగ్ ఇది, నాకు తెలుసు ఎలా ఉండాలి ఏంటనేది అని చెప్పన్నట్లు వాళ్ళకి కూడా ఏదో చెప్పడానికి ట్రై చేస్తుంది. మళ్ళీ వాళ్ళ కాంతార క్లాన్ మొత్తానికి కూడా చెప్తుంది. సో ఐ లైక్ విష్ణు, ఐ లైక్ పృథ్వీ, ఐ టాక్ పృథ్వీ అన్నట్లు. అంటే అందరికీ ఏం చెప్తుందంటే ఆమె ఇండైరెక్ట్గా, సో నేను పృథ్వీతో మాట్లాడుతుంటాను, పృథ్వీ అంటే నాకు ఇష్టం అన్న విషయాన్ని వాళ్ళకి అందరికీ కూడా మళ్ళీ ఒక్కసారి ఆమె రిమైండ్ చేస్తుంది. అంటే దాని అర్థం, సో మీరు ఇంక ఈ టాపిక్ మాట్లాడకండి, ఈ విషయాన్ని మీరు ఇక్కడికి స్టాప్ చేయండి అన్న సెన్స్లో తను ఆ విషయం వాళ్ళకందరికీ కూడా ఒకసారి కన్వే చేస్తుంది. సో ఇంకా వాళ్ళు కూడా ఓకే మనం చెప్పాలన్నది చెప్పాము, తర్వాత ఎవరి ఇష్టంలే అని అనుకుంటారు. సో దీంట్లో నాకు అనిపించిన విషయం కూడా ఏమంటే, విష్ణుకి ఇదేమి కొత్త కాదనమాట. తనకి ఎన్విరాన్మెంట్ కానివ్వండి, మనుషులు కానివ్వండి, ఇట్లా ఈ గ్లామర్ ఫీల్డ్లో లేకపోతే ఇవన్నీ ఈ లైమ్లైట్ ఇవన్నీ తనకేమి కొత్త కాదు. చాలా ఇయర్స్ నుంచి ఆవిడ ఈ ఇండస్ట్రీలో ఉందన్నమాట. టెలివిజన్ కానివ్వండి, ఈ వెబ్ సిరీస్ కానివ్వండి, సాంగ్స్ తీయటం, ఇవన్నిట్లో కూడా ఆవిడ చాలా రోజుల నుంచి లైమ్లైట్లోనే ఉంది. కాబట్టి ఆవిడకి బాగా తెలుసు అనమాట ఎవరితో ఎంతవరకు ఉండాలి, ఎలా ఉండాలి అన్న విషయం తెలిసేమని నేను అనుకుంటున్నాను, నాకు అనిపించింది ఆ విషయము. సో కాబట్టి ఓకే, ఆవిడ కూడా ఏమైనా బిగ్ బాస్కి సంబంధించిన స్క్రిప్టెడ్, అంటే తను ఇంతకుముందు వీళ్ళందరూ చాలా క్లవర్ అండి, ఇప్పుడు వచ్చిన వాళ్ళందరూ కూడా. ఎందుకంటే ఆల్మోస్ట్ ఆల్ 7 seasons చూశారు వీళ్ళందరూ. వచ్చే ముందర కొద్దిగా హోంవర్క్ చేసుకొని వచ్చింటారు కాబట్టి దాంట్లో విష్ణు పృథ్వీ కూడా కొంచెం ఎక్కువ హోంవర్క్ చేశారు. వాళ్ళు హౌస్లోకి వచ్చిన వెంటనే ఇలాంటి ఏదైనా ఒక ట్రాక్ రన్ చేయడానికి ప్రతి ఒక్కరు అనుకుని ఉంటారు. కాకపోతే పృథ్వీకిను విష్ణుకి కొంచెం సెట్ అయింది ట్రాక్ అన్నది. సో అందువల్ల వాళ్ళు ఆ ట్రాక్ రన్ చేస్తూ ఏదైనా కొద్దిగా టాప్ 5లో ఉండేదానికి ప్రయత్నం చేస్తున్నారేమో అని నాకైతే అనిపించింది అట్లాగా. ఎందుకంటే మనం ప్రీవియస్ బిగ్ బాస్ సీజన్స్ చూసినప్పుడు మన అభిజిత్ కానివ్వండి, దేత్తడి హారిక, తర్వాత మోనాలు, అఖిల్ సారథకు, అంతకుముందు కొన్ని సీజన్స్లో కొంతమంది ఉన్నారు కదా, వాళ్ళందరికీ కూడా ఇంకెందుకు వాళ్ళ పేర్లు కానివ్వండి, వాళ్ళందరివి కూడా కొంచెం ఇట్లాగా ట్రాక్ ఎవరైతే నడిపారో వాళ్ళు ఎక్కువ రోజులు ఉంటారు. జనాల నుంచి కూడా ఎక్కువ అంటే దాని గురించి చర్చించుకుంటారు. బిగ్ బాస్కి కావాల్సింది ఏమంటే బిగ్ బాస్ గురించి జనాలు చర్చించుకోవాలి, డిస్కస్ చేసుకోవాలి, జనాల మధ్యలో నానాలి ఈ టాపిక్ అన్న సెన్స్లోనే బిగ్ బాస్ కూడా ఉంటాడు. సో దానికి తగినట్లే బిగ్ బాస్ ఇచ్చే ఇవన్నీ కూడా ఉంటాయి అనమాట. ఎడిట్ చేసి ఎలాంటివి వదలాలి అలాంటివి వదులుతుంటారు అనమాట బిగ్ బాస్ వాళ్ళు కూడా. అందులో ఆ స్క్రిప్ట్లో భాగంగా ఇదేమన్నా రన్ అవుతుందేమో అని నాకైతే అనిపిస్తుంది. మనం చూసామంటే 7 బిగ్ బాసెస్లో బయట వెళ్ళిన వాళ్ళు ఎవరు, ఇక్కడ ట్రాక్ నడిపిన వాళ్ళు బయట వెళ్ళిన తర్వాత ఎవరికి వాళ్ళు అన్నట్లు ఉన్నారు. కానీ ఎవరేమీ కలిసి ఉండటం కానీ కలిసి ప్రోగ్రామ్స్ చేయటం ఏమీ లేదండి. అది అక్కడి వరకే ఉంది. సో కాబట్టి దీని గురించి అంత ఎక్కువ ఆలోచించాల్సిన అవసరం లేదేమో నాకు అనిపించింది. సో తర్వాత మనకి డే స్టార్ట్ అవుతుంది, సాంగ్ వేసుకుంటారు, లేస్తారు అందరూ సాంగ్ పాడుతూ ఏదో చేసుకుంటారు అనమాట. సో తర్వాత కిచెన్లో వండుకుంటుంటారు అందరూ. అది అయిపోయిన తర్వాత మళ్ళీ మనకి రేషన్ టాస్క్ మొదలవుతుంది. రేషన్ టాస్క్లో మనకి రేషన్ టాస్క్కి సంబంధించి బిగ్ బాస్ ఏం చెప్తాడంటే వాళ్ళందరికీ కూడా అందరినీ సోఫాలో కూర్చోమని చెప్తూ
సోఫాలో కూర్చో అంటే దీనికి ముందర ఇంకోటి జరిగింది. సో ఈ రేషన్ టాస్క్ స్టార్ట్ అవడానికి ముందర సోనియా ఏం చెప్తుందంటే మన నిఖిల్ తోటి డిస్కస్ చేస్తుంటుంది. ఏంటో వీడు డిస్ట్రాక్ట్ అవుతున్నాడేమో, పృథ్వీ అటు వెళ్తున్నాడు, విష్ణు తోటి లవ్ అనుకుంటున్నాడు, సో ఆవిడికి పడిపోయాడేమో, నాకు భయం వేస్తుంది అన్నట్లు ఏదో కొంచెం డిస్కస్ చేస్తుంది. సో అంటే ఈవిడికి పృథ్వీ ఎలా ఉన్నాడు అనేది అర్థమైనప్పుడు ఆవిడ ఎలా ఉందనేది ఆవిడ అర్థం చేసుకుంటే కొంచెం బాగుండేదేమో, ఆవిడ గేమ్కి హెల్ప్ అయ్యి ఉండేదేమో, ఆవిడ బయట అంత నెగిటివ్ పోర్ట్రే అయ్యేదానికి అవకాశం ఉండేది కాదు. సో ఎనీవే ఇట్ ఈజ్ మై ఒపీనియన్ అనమాట. అంటే ఆవిడ గేమ్ ప్లాన్ ఆవిడ ఉండొచ్చు, ఎందుకంటే ఆవిడ సివిల్స్కి ప్రిపేర్ అయిపోయిన, సివిల్స్ కూడా ప్రిపేర్ అయింది ఆవిడ. సో ఆవిడకి కూడా చాలా తెలివి ఉంటుంది, మనం ఏదో నార్మల్గా చూసే నార్మల్ పీపుల్ మనము. సో మేబీ వాళ్ళ ప్లాన్ వాళ్ళకు ఉండొచ్చు. మనకు అనిపించింది, ఎందుకంటే మనము అంత హైలీ ఇంటెలిజెంట్ కాదు, మనం అంత ఎక్కువ ఆలోచించలేము అనమాట. వాళ్ళ లెవెల్లో ఏదో కామన్ ఆడియన్గా మనం ఒక 7 ఎపిసోడ్లు 7 సీజన్స్ చూసిన ఒక దీని ప్రకారం మనం మాట్లాడుకుంటారు, జనాలు అలాగే ఫీల్ అవుతుంటారు అనమాట. సో తర్వాత ఈ రేషన్ టాస్క్కి సంబంధించి వినండి రాయండి అన్న ఒక టాస్క్ పెడతాడు. అంటే డిఫరెంట్ సౌండ్స్ పెట్టడం, ఆ సౌండ్స్కి వీళ్ళు అదే ఆర్డర్లో అదే సీక్వెన్స్లో రాయటం అనేది పెట్టారు. చాలా ఫన్గా నడిచింది ఇది. ఎందుకంటే దీనికి సంచాలక్ వచ్చి మనకి నబీల్ని పెట్టారు. నబీల్ బాగా రన్ చేస్తాడు అనమాట. అది కొంచెం ఫన్గా ఆ సౌండ్స్ని తిని కూడా ఇమిటేట్ చేయాలని చూడటము. బిగ్ బాస్ దానికి ఇది ఎలా నడుస్తుంది, మంకీ ఎలా అరుస్తుంది, డాంకీ ఎలా అరుస్తుంది, బర్డ్ సౌండ్స్ ఎలా ఉంటాయి. సో ఇక్కడ కొంచెం మళ్ళీ తర్వాత మన ఎంఐ ప్రేరణ వచ్చి క్రాక్ సౌండ్కి గన్ అనుకోవటము. సో ఇట్లాగేదో రాసి అరే మాకు ఇలా వచ్చింది అలా వచ్చింది అనుకుంటుంటే ఓవరాల్గా టాస్క్ అయ్యేప్పటికీ కాంతారాకి ఒక పాయింట్ వస్తుంది, తర్వాత శక్తి టీంకి 2 పాయింట్స్ వస్తాయి. సో ఈ 2 పాయింట్స్ రావడంలో కూడా మన నబీలే కొంచెం ఓకే అనుకున్న, కొంచెం ఫ్రీగా వదిలేసి తనే ఒక పాయింట్ ఇచ్చాడేమో అనిపిస్తుంది అనమాట. ఎందుకంటే సీతనేమో డాంకీ రాసింది, అవతల వాళ్ళ క్లాన్లో వాళ్ళేమో మంకీ రాశారనమాట, బర్డ్ రాశారు. సో బర్డ్ రాస్తే మన బిగ్ బాస్ చెప్తాడు ఓకే సంచాలకుకి ఏది దగ్గర సౌండ్ అనిపిస్తే అదే పాయింట్ ఇవ్వండి అన్నట్లు. సో బెనిఫిట్ ఆఫ్ డౌట్ కింద వాళ్ళకి ఇంకొక పాయింట్ యాడ్ అవుద్ది అనమాట. సో దాంట్లో కొంచెం మన కాంతార క్లాన్ మెంబర్స్ కొంచెం అంటే డిసప్పాయింటెడ్గా ఉంటారు, వాళ్ళకి ఎక్స్ట్రా పాయింట్ ఇచ్చాడు. అట్లా ఇచ్చేటప్పుడు మన ప్రేరణ కూడా గన్ సౌండ్ అని రాసినప్పుడు మనకు కూడా ఇచ్చుంటే ఈక్వల్గా 2 పాయింట్స్ వచ్చేటివి కదా అన్నట్లు ఏదో కొంచెం డిస్కస్ చేసుకుంటారు. మళ్ళీ ఓవరాల్గా ఓకేలే అనుకునేసి మళ్ళీ కాంప్రమైజ్ అయిపోతారు, సర్దుకుంటారు. సంచాలకు డెసిషనే ఫైనల్ అనుకొని మళ్ళీ ఓకే అనిపిస్తారు. నాకు ఇక్కడ అనిపించింది ఏమంటే ఇదే కనుక శక్తి క్లాన్ వాళ్ళకి ఇది ఇచ్చుంటే అబ్బో రచ్చ చేసేసి ఉంటారు వాళ్ళైతే. ఈ విధంగా అవతల టీంకి బెనిఫిట్ ఆఫ్ డౌట్ కింద ఒక ఎక్స్ట్రా పాయింట్ వచ్చి ఉంటే అమ్మ బాబాయ్ పృథ్వీని కానీ సోనియాని కానీ అసలు పట్టుండలేమేమో, వాళ్ళు ఎంత గోల్ చేసుంటారు, ఎంత గొడవ చేసుంటారు. సో దాంట్లో వాళ్ళందరూ కొంచెం పెద్దవాళ్ళే చెప్పాలంటే, మన నిఖిల్ కానివ్వండి, సోనియా, వీళ్ళందరూ ఏజ్లో మెచ్యూరిటీ లెవెల్ ఉండాలి, వాళ్ళ ఏజ్కి ఇంకొంచెం ఎక్కువ మెచ్యూరిటీ ఉండాలా. కానీ సీతా క్లాన్లో పాపం అందరూ వయసులో కొంచెం చిన్నవాళ్ళే అనమాట. ప్రేరణ కానీ మళ్ళీ తన నాయని కానీ వీళ్ళందరూ కూడా సీత, నాయని, విష్ణు వీళ్ళందరూ కొంచెం ఏజ్లో చిన్నవాళ్ళే. బట్ వాళ్ళది ఎంత మెచ్యూర్గా ఆలోచించి గేమ్ లాగా తీసుకొని ఓకే అనుకోవటం మాత్రం నిజంగానే ముచ్చటగా అనిపించింది, బాగుందనమాట అది. సో ఆ విధంగా అంటే బిగ్ బాస్కి అది నచ్చకపోవచ్చేమో బిగ్ బాస్కి, ఎందుకంటే కాంట్రవర్సీ ఉండాలి, గొడవలు ఉండాలి, వాళ్ళని వీళ్ళు అనుకుంటే అది బాగుంటుంది. కాకపోతే మనకి కొంచెం ప్లెజెంట్ అనిపించింది అనమాట అది చూస్తే. ఓకే తర్వాత రేషన్ టాస్క్లో బిగ్ బాస్ వీళ్ళకి 2 పాయింట్స్ ఎక్కువ ఉంది కాబట్టి సూపర్ మార్కెట్కి వెళ్ళి షాప్ చేసుకోమంటారు. సో కాంతార మన శక్తి టీంకి కొంచెం ఎక్కువ టైం ఇచ్చాడు, కాంతార వాళ్ళకి కొంచెం తక్కువ టైం ఇచ్చాడు అనమాట. ఫస్ట్ పృథ్వీ రేషన్కి వెళ్తాడు, సూపర్ మార్కెట్కి వెళ్ళగానే ఉన్నవన్నీ చాలా బాగా అన్నీ తీసి పెట్టుకుంటుంటారు. వీళ్ళు వెళ్ళేటప్పుడు చెప్తాడు లాస్ట్ టైం ఆయిల్ బాటిల్ మర్చిపోయాడు కాబట్టి ఈసారి అన్నీ తీసుకురానేసి. సో మొత్తం తీసుకున్న తర్వాత చికెన్ కూడా ఉన్నాయన్నీ తీసేసుకుంటాడు అనమాట. సో దోశ బ్యాటర్ కూడా 2 వేసేసుకుంటాడు. సో మళ్ళీ తర్వాత వెళ్ళిన సీతాకి కూడా మ్యాక్సిమం తను తీసుకున్నది అన్నీ కూడా పెట్టుకున్నది, కానీ తనకి చికెన్ ఉండదన్నమాట. సో పాపం తనకి ఫీల్ అవుతుంది, చికెన్ తనకి మిస్ అవుతుంది, మొత్తం తీసేసుకుంటుంది వీళ్ళు కాబట్టి. అదేవిధంగా దోశ బ్యాటర్ తను ఒకటి తీసుకొని ఉంటుంది అనమాట, అది కింద పడిపోయింది, మళ్ళీ లాస్ట్లో తెచ్చుకుందాం అనుకుంటుంది. కానీ ఏం చేస్తారంటే ఈ సోనియా వీళ్ళందరూ ముందు వెళ్ళిపోతారు అవన్నీ తెచ్చుకోవడానికి, నబీల్ లాస్ట్ వెళ్తాడు అనమాట. సో వాళ్ళు వీళ్ళకి హెల్పింగ్గా, నిఖిల్కి హెల్పింగ్గా సోనియా, పృథ్వీ, తర్వాత మన సీతాకి హెల్పింగ్గా నబీల్ వెళ్ళినప్పుడు ఏమవుద్దంటే
అక్కడ దోశ బ్యాటరు తను తీసుకొస్తుంది అనమాట. సోనియా తెస్తుంటే సీత అంటది అది నాది, దోశ బ్యాటరు నాది అని చెప్తే ఏమో నాకు తెలీదు, నిఖిల్ తమ్మన్నాడు అని తెస్తున్నానని చెప్తాను తను. సో ఓకే అని బయట వచ్చిన తర్వాత చెక్ చేసుకుంటే వీళ్ళ దాంట్లో సీత అంటే మన కాంతారా క్లాన్లో దోశ బ్యాటరు మిస్ అయి ఉంటుంది. సో వాళ్ళందరూ గ్రూప్ మెంబర్స్ అడుగుతుంటారు అనమాట, ఏంటి చికెన్ అదంటే లేదు మొత్తం వాళ్ళు తీసేశారు, నేను వెళ్ళేప్పటికే లేదు దాంట్లో. సో దోశ బ్యాటర్ ఉండాలి చూడండి, చింతపండు కూడా ఉండాలి చూడండి అంటే ఆ రెండు మిస్ అయింటాయి. సో మళ్ళీ వీళ్ళందరూ చెప్తారు, వెళ్ళి కాంతారా క్లాన్ మెంబర్స్ చెప్తారనమాట సీత, ఎందుకంటే సీత చీఫ్ కాబట్టి యాజ్ ఎ చీఫ్గా వెళ్ళి అవతల చీఫ్ తోటి మాట్లాడి దోశ బ్యాటర్ పట్టరా అంటారు. సో వెళ్ళి తను ఎంత కన్విన్స్ చేయాలని చూసినా వాళ్ళైతే ఇవ్వరనమాట. లేదు మావే 3, నేనైతే ఆ ఫ్రిడ్జ్ పక్కన పడుంటే నేను తెచ్చుకోను అనేది, ఇది నాది నీది కాదు ఇది అన్నట్లు పాపం పృథ్వీ చెప్తాడు. సో బయట వచ్చేది సర్లే ఓకే అన్నట్లు సీత వచ్చేస్తుంది బయట. సో వెంటనే సోనియా పృథ్వీ వెంటనే అయ్యో నువ్వు ఎక్కడ, సరే పో తీసుకెళ్ళిపో అంటావు, మేము తెగ టెన్షన్ పడిపోయాము, చాలా భయపడ్డాము, అరే మంచి పని చేసారా బాబు, దీన్ని తీసేసుకొని మళ్ళీ మన డాడీ ఇచ్చేస్తాం అనుకున్నాం అన్నట్లు అంటారు. అది నాకు కొంచెం నచ్చలేదనమాట అక్కడ. ఎందుకంటే అదేమంటే వాళ్ళు ఫుడ్ రిలేటెడ్ కదా, అది వీళ్ళకి ఆల్రెడీ 2 దోశ బ్యాటర్ వీళ్ళ దగ్గర ఉంది, రవ్వ ఉంది, గోధుమ పిండి తెచ్చుకున్నారు, ఇంకా చాలా ఉన్నాయి వాళ్ళు టిఫిన్స్ చేయడానికి. ఇదే మీ లైఫ్ లాంగ్ కాదు, 7 days కోసమే కదా. సో 2 దోశ బ్యాటర్ పెట్టుకుని 2 days వీళ్ళు చేసుకొని ఉండొచ్చు దాన్ని, మిగిలిన 4 daysకి ఏదైనా వీళ్ళు అడ్జస్ట్ చేసుకోవచ్చు. కాకపోతే వాళ్ళకి ఏదీ లేదు కదా పాపం, మన చికెన్ లేదు, దోశ బ్యాటర్ 2 లేదు పాపం వాళ్ళకి. సో దోశ బ్యాటర్ అయినా కూడా వాళ్ళదని వాళ్ళు అడిగినప్పుడు అట్లీస్ట్ వీళ్ళదేం వాళ్ళు అడగట్లా. సో కాంతారా క్లాన్దే అది, శక్తి టీంలోకి వెళ్ళిపోయింది అది. సో దానికనే వాళ్ళు అడిగిన తర్వాత ఇచ్చుంటే బాగుండేది, వీళ్ళు ఇంకొంచెం మంచిగా అనిపించుండేవాళ్ళు. పాపం వాళ్ళేమో కొంచెం ఇక్కడ కూడా మెచ్యూరిటీ అనిపించింది సీతా క్లాన్లో. సీత కూడా సర్లే ఓకే డిస్కస్ చేయకండి, వాళ్ళది అంటున్నారు, మనం ఎందుకులే ఇంకా మాట్లాడడం అనిపించింది. సో దీంట్లో మళ్ళీ నాకు అనిపించింది ఏమంటే ఆ శక్తి టీంలో ఉన్న మెంబర్స్ కొంతమంది ఏమో సోషల్ సర్వీస్ చేస్తున్నాము బయటంతా, అంటే ఇంతకుముందు వాళ్ళు మన దీంట్లోకి రాకముందు, మన బిగ్ బాస్ హౌస్లోకి రాకముందు బయట సోషల్ సర్వీస్ చేసాము, జనాల కోసం పనిచేస్తున్నాము, జనాలతోటే ఉంటాము, సో నా కోసం సంపాదన సగం వాళ్ళకి ఇచ్చేస్తాను అన్నట్లు చెప్తూ ఉంటే, ఇక్కడ అమ్మో బాబాయ్ ఇంత చిన్న దోశ బ్యాటర్లోనే వాళ్ళు అంత ఇది చేసినప్పుడు వీళ్ళు సంపాదనలు వీళ్ళు ఏం పెట్టుంటారు, వీళ్ళేం జనాల కోసం పనిచేస్తున్నారు, వీళ్ళేమి గర్ల్ చైల్డ్ కోసం కానివ్వండి, విమెన్ ఎంపవర్మెంట్ కోసం వీళ్ళేం పనిచేస్తున్నారు అబ్బా అని నాకైతే ఒక చిన్న డౌట్ అయితే వచ్చిందండి. చిన్న దోశ బ్యాటర్ ఆల్రెడీ వాళ్ళకు ఉంది, అది వాళ్ళకు ఉన్న దాంట్లో వాళ్ళది అంతే, కాంతారా క్లాన్కి ఇవ్వాల్సింది ఇవ్వలేకపోయినారు, ఇంక వీళ్ళది వీళ్ళేం షేర్ చేస్తారు, బయట వీళ్ళ సంపాదనలు వీళ్ళేం షేర్ చేస్తారో అది మాత్రం నాకు పెద్ద డౌట్. మీకు కూడా ఏమనిపించిందో ఒక్కసారి ఆలోచించండి మీరు కూడా. సో దాని తర్వాత ఓకే వాళ్ళు మెచ్యూర్గా ఫీల్ అయ్యారు, అది చాలా బాగా అనిపించింది సీత వాళ్ళది మాత్రము. సీత చాలా బాగా రన్ చేస్తూ ఉంది. సో సీత క్లాన్లో ఉన్న వాళ్ళందరూ కూడా చీఫ్కే రెస్పెక్ట్ ఇచ్చి చీఫ్ ద్వారా మాట్లాడుతున్నారు, ఏది మాట్లాడినా వాళ్ళు ఎవరు అడ్డం మాట్లాడట్లేదు ఏ విషయంలో కూడా, ఇంత ఈ విషయంలో కూడా. కానీ అదే మనం శక్తి క్లాన్కి వెళ్తే అక్కడ చీఫ్ ఎవరో మనకు అర్థం కాదు. చీఫ్ ఎప్పుడు చీఫ్ డంబ్ అనిపిస్తుంది, డంబ్ అండ్ డఫ్ అనిపిస్తుంది నాకైతే, నా పర్సనల్ ఒపీనియన్లో. ఎందుకంటే అసలు ఏది పట్టించుకోడు, ఏది మాట్లాడాడు గట్టిగా, ఏ విషయం మీద ఒక స్టబర్న్ అనమాట, స్ట్రాంగ్గా ఉండాలన్నమాట. ఇది అనుకున్నప్పుడు ఇదే, అది వాట్ ఎవర్ ఇట్ మే బి, నువ్వు ఒక మాట అనుకున్నప్పుడు ఆ మాట మీద నిలబడేలాగా ఉండాలి. కానీ ఆయన అట్లా నిలబడాడు, నీ దగ్గర నీ మాట, నా దగ్గర నా మాట, ఏమిటో మరి వాళ్ళని నొప్పించకూడదని అనుకుంటున్నాడా, లేకపోతే ఈయన మంచి అయిపోవాలనుకుంటున్నాడు, మరి ఏంటో ఆయన గేమ్ ప్లాన్ ఆయనకి రివర్స్ అవుతుంది అనే విషయం ఆయనకి మరి అర్థం కావటం లేదు. ఓకే మెల్లిగా అర్థం చేసుకుంటాడేమో. సో ఇవన్నీ చూసిన తర్వాత మన బిగ్ బాస్ గారికి అనిపించిందేమో మరి ఇంకొక గేమ్ పెట్టారు వీళ్ళకి, ఎందుకంటే అంటే ఒకళ్ళలాగా ఇంకొకళ్ళు యాక్ట్ చేయడం అనేది ఒకటి పెట్టినప్పుడు సో అది మాత్రం బాగా వచ్చిందనమాట. ఎందుకంటే బయట ఏదైతే జనాల్లో నడుస్తుందో మీమ్స్ కానివ్వండి, ట్రోల్స్ కానివ్వండి, ఏదైతే జరుగుతుందో టోటల్ మనకి అక్కడ కనిపించేసింది. ఆ మీమ్స్ ఆ ట్రోల్స్ అన్నీ అక్కడ కనిపించాయి. దాంట్లో పర్టికులర్గా వీళ్ళు ముగ్గురు ఉన్నారు కదా, ఈ దుష్టత్రయానికి సంబంధించి బ్రహ్మాండంగా పోర్ట్రే అయిందనమాట. మనం అందరూ ఏదనుకుంటున్నాం అదే జరిగింది అక్కడ. సో అయినా సరే వాళ్ళేం పెద్దగా మైండ్లోకి తీసుకున్నట్లేదు. వాళ్ళు ఒక లోకంలో ఉండిపోతున్నారు అంతే, బయట ఏం జరుగుతుందో వాళ్ళు ఆలోచించుకోవట్లా, వాళ్ళ లోకంలో వాళ్ళు ఉన్నారు. ఓకే ఏదో వీళ్ళందరూ వాళ్ళ హగ్గులు గురించి, వాళ్ళ ముద్దులు హగ్గులు గుసగుసలు ఇవన్నీ నటించారనమాట. సో దాంట్లో మనకి యాంకర్గా కొంచెం సేపు నబీలు, మళ్ళీ మణికంఠ, ప్రేరణ, సో వీళ్ళందరూ యాంకరింగ్ చేస్తూ వచ్చారనమాట ముగ్గురికి. దీంట్లో నబీల్ ఎక్సలెంట్గా ప్లే చేశాడు ఆదిత్య ఓం లాగా. సో సీత అయితే సోనియా లాగా ఇంకా సూపర్, గుసగుసలు మాట్లాడటం అవన్నీ సీత సూపర్గా చేసేసింది. తన ఆరోగెన్స్
సోనియా ఆరోగ్యన్స్ కానివ్వండి, సోనియా గుసగుసలు, సీత ఏమనుకున్నది అంతా మొత్తం దయర్గా చెప్పేసింది అనమాట అక్కడంతా. సో అట్లా ఎక్కువ వీళ్ళు ముగ్గురే వచ్చారనమాట. ఈ దుష్టత్రయం గురించి ఎక్కువ మాట్లాడారు, ఎక్కువ మంది ఆ ట్యాగులు వేసుకొని అక్కడ వెళ్ళి పెర్ఫామ్ చేశారనమాట. ఇప్పుడైనా వాళ్ళు అర్థం చేసుకుంటే బాగుండేది అనమాట. అంటే ఆ నిమిషంలో వాళ్ళ అది షోలాగా ఎంజాయ్ చేస్తుండొచ్చు. అట్లీస్ట్ రాత్రి నిద్రపోయిన తర్వాత పడుకొని నిద్ర లేసే లోపల ఆలోచిస్తారేమో నేను అనుకుంటాను. ఆలోచిస్తారులేండి, వాళ్ళకి అంత తెలివితేటలు ఉన్నవాళ్ళు అందరూ ఏమి తక్కువ తెలివితేటలు ఉన్నవాళ్ళు కదా దుష్టత్రయం మాత్రము. బ్రహ్మాండమైన తెలివితేటలు వాళ్ళు ఆలోచిస్తారు. ఇక నుంచి అనగా వాళ్ళు కొంచెం మెయింటైన్ చేస్తారేమో అని నేనైతే అనుకుంటున్నాను. తర్వాత మనకి బ్యాంగిల్ టాస్క్ అనేది కూడా ఒకటి జరిగింది. సో ఈ బ్యాంగిల్ టాస్క్లో అంటే దీనికి ముందర ఈ యాక్ట్ ఉంది కదా, దీనికి ముందరే బ్యాంగిల్ టాస్క్ జరిగింది అనమాట. సో బ్యాంగిల్ టాస్క్లో అంటే బ్యాంగిల్ ఒకటి పెట్టారు బిగ్ బాస్ గారు. ఎవరైనా సరే స్వాప్ చేసుకోవడానికి అవకాశం ఉంది, స్వాప్ చేసుకోవడానికి ఒకళ్ళకి అవకాశం ఇచ్చారనమాట. సో దాంట్లో అందరూ మొత్తం ట్రై చేస్తారనమాట. అంటే సీత యాజ్ ఎ చీఫ్గా సీత అందరికి వెళ్ళి చెప్తా వచ్చానమాట తన క్లాన్లోకి తీసుకోవడానికి. పృథ్వీని ఇట్లాంటి వాళ్ళని కన్విన్స్ చేయడానికి ట్రై చేసింది, కానీ వాళ్ళు ఎవరు కన్విన్స్ అవ్వలేదు, రావడానికి ఇష్టపడలేదు. ఇంకా దీంట్లో అందరం చూసినట్లు అందరూ అనుకున్నట్లు యాజ్ యూజువల్గా నిఖిల్ భయంకరమైన టాప్ మోస్ట్ పర్ఫార్మెన్స్ ఇచ్చాడు. ఆయన చీఫ్గా అక్కడ పర్ఫార్మెన్స్ ఇచ్చాడు. ఆయన ఎవరిని అడిగింది లేదు, కానీ మణికంఠని ట్రై చేశాడు కొంచెం సేపు. మణికంఠ కొన్ని డిమాండ్స్ తీసుకెళ్ళాడు యాజ్ ఎ చీఫ్ నిఖిల్ దగ్గరికి. అరే నాకు ఇలా ఉంటే నేను ఉంటాను, లేకపోతే నేను వెళ్ళిపోవాలనుకుంటాను, ఏదో డిమాండ్స్ కొని పెట్టాడు. నిఖిల్ కూడా ఆ డిమాండ్స్ని ఒప్పుకోవటానికి కొంచెం అరే సిచ్యువేషన్ బట్టి చూద్దాం లేరా అన్నట్లు చెప్పాడు, కానీ మణికంఠ కన్విన్స్ అవ్వలేదు. సరే నీ ఇష్టం నువ్వు ఎట్లయితే అట్లా వెళ్ళరా అనేసి మణికంఠకి ఫ్రీడమ్ ఇచ్చేసాడు. అదే సోనియా దగ్గరికి వెళ్ళేసి సోనియాను మాత్రము నువ్వు అటు వెళ్ళినా నువ్వు నా గుండికాయ నా తలకాయ అది ఇది అని చెప్పనేసి ఆవిడకి ఎక్కడలేని ఎమోషన్ డైలాగులు ఇచ్చేసి నువ్వు వెళ్తే నేను నీకు తోలు తీస్తా అట్ట తీస్తాను, నువ్వు ఇక్కడే ఉండాలి, నువ్వు లేకపోతే నేను ఉండలేను, అబ్బో అసలు మనం చూడలేకపోయాం. అది ఓకే చూద్దాం మరి ఎలా జరుగుతుందో, వాళ్ళ ప్లాన్ ఏంటో మరి అది మనసులో ఇంతకుముందు చెప్పినట్లేండి. నాకైతే వాళ్ళు చెప్పినవి ఏవి మనసులో చెయ్యి ఉండవనిపిస్తుంది. అంతా మొత్తము ఉంటే కంటెంట్ కోసం, లేకపోతే అంతే. ఇంకా అలాంటి కంటెంట్ ఇచ్చే వాళ్ళనే బిగ్ బాస్ కూడా కంటిన్యూ చేస్తారు. ఓట్లను బట్టి వెళ్ళేది ఒక ఎత్తు అయితే, ఎవడైతే కంటెంట్ ఇస్తాడో వాళ్ళకి ఓట్లతో సంబంధం లేదు, వాళ్ళు ముందుకు వెళ్ళిపోతుంటారు అనమాట. కంటెంట్ ఇవ్వలేని వాళ్ళల్లో అంటే గేమ్ కంటెంట్ ఎవరైనా ఇస్తారు, గేమ్ కంటెంట్ పెద్దగా ఎవరు అంటే అది ఒక్క ఎత్తు అయితే, ఇట్లాంటి ట్రాక్ నడపటము, ఇట్లాంటివి డైలాగులు, ఇలాంటి సీన్లు పండించే వాళ్ళకి ఎక్కువ బయట డిస్కషన్స్ ఎక్కువ జరుగుతుంటాయి కాబట్టి వాళ్ళని ఎక్కువ బిగ్ బాస్ ట్రై చేయడానికి అదే కంటిన్యూ చేయడానికి ట్రై చేస్తాడు. దీనికి కంటిన్యూషన్ నాకు అనిపించింది ఏమంటే, ఇవాళ సోనియా అందరికీ తెలిసిన ఓటింగ్ పర్సంటేజ్లో సోనియా చాలా తక్కువలో ఉంది, లాస్ట్లో ఉంది, లీస్ట్ దీంట్లో ఉంది. పృథ్వీ వీళ్ళిద్దరూ లీస్ట్లో ఉండరు. సో ఇంతకు 3 వారాల ముందర అంటే లాస్ట్ 3 వీక్స్లో జరిగిన దాని ప్రకారం చూస్తే లీస్ట్ ఓటింగ్లో ఉన్నవాళ్ళు మనకి ఎలిమినేట్ అయిపోవాలి యాక్చువల్గా అయితే. కానీ ఇప్పుడు జరుగుతున్న సిచ్యువేషన్ బట్టి మనకు అర్థమవుతున్నది ఏమంటే, మణికంఠ కానివ్వండి, సోనియా కానివ్వండి సీక్రెట్ రూమ్కి వెళ్ళేదానికి అవకాశాలు ఉందనేది ఒక టాక్ అనమాట. సో అంటే బిగ్ బాస్కి ఏమంటే సీక్రెట్ రూమ్లో అయినా పెట్టి వాళ్ళని ప్రొటెక్ట్ చేస్తాడు, కానీ వాళ్ళని అయితే బయట పంపించాడు అనమాట. అంటే వాళ్ళ పర్పస్ సర్వైవ్ అయింది ఇక్కడ. వాళ్ళు ఏదైతే పర్పస్ తోటి ట్రాక్ ట్రై చేస్తున్నారో, రన్ చేస్తున్నారో అంతే కదా, ఇలాంటి వాటి కోసమే కదా వాళ్ళు చేస్తుంది. సో వాళ్ళ బిగ్ బాస్ అనుకున్న పర్పస్ కానివ్వండి, కంటెస్టెంట్స్ అనుకున్న పర్పస్ కానివ్వండి సర్వైవ్ అయిందేమో అనిపిస్తుంది నాకు ఈ విషయాల్లో. సో వాళ్ళు సీక్రెట్ రూమ్కి వెళ్ళడానికి అవకాశాలు ఉంది, ఎలిమినేషన్కి తక్కువ అవకాశాలు ఉంది. కాబట్టి మేబీ చూద్దాం ఏం జరుగుతుందో. ఇంకా ఈ సాటర్డే మరి నాగార్జున గారు వచ్చిన తర్వాత ఎవరెవరికి ఏమేమి క్లాస్ తీసుకుంటారో చూద్దాము. సో దీంట్లో అయితే కొంచెం ఎక్కువ ఏమైనా క్లాస్ తీసుకుంటారేమో చూద్దామని. ఓకే గాయస్, దిస్ ఈజ్ ద 27th సెప్టెంబర్ బిగ్ బాస్ డే మొత్తంకి సంబంధించిన ఓవరాల్గా రివ్యూ అనేంత పెద్ద పదం కాదండి ఇది. నేను చూసిన షో, లైవ్ షో కానివ్వండి, 1 అవర్ షో రాత్రి వచ్చిన 1 అవర్ లైవ్ కూడా చూసాను నేను. ఈ రెండిట్లో నేను చూసిందని నాకు అనిపించిన విషయాల్ని నేను మీతో షేర్ చేసుకుంటున్నానండి. సో ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ లలితా టాక్స్ 99. సో థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ.